সালাম আলাইকুম দর্শক অকল, দেখো অবস্থা, গ্রিন স্ট্রিটের অবস্থা খুবই খারাপ। ও তো আমার হানিফ ভাই, মানুষে আটরা রাস্তা মুখায়। ভাই, অবস্থা খুব অবস্থা খারাপ। আমি মানষরে খালি কই বিলে, "সাবধান, সাবধান, পকেটো আত রাখিও।" কিন্তু নিছে গিয়া আমার ওয়ালেট টান মারি, কইতাম ইয়া আল্লাহ, তোমারও ওয়ালেট নিছে গি নি বা? তেল আর আইতাম কিলা গাড়ি। তেল ইতা পেট্রোল পাম্পো বাকি লই ভাই, বাকি। ও, বাকি। তোর নাম কই দিছিলে? পেট্রোল পাম্পো বাকি দিব বা। তুমি দাদার কথা কইও। দাদার কথা কিতা কইতা? দাদার কথা কইলে পেট্রোল পাম্পো বাকি দিব, এমনেও। দিব নি? দিব, দিব। ঠিক আছে, তে ঠিক আছে। দাদার কথা কইয়া লইলুম। দেখরায়নি অবস্থা। খালি সেল। ইয়া আল্লাহ, দেখো রবো, গাড়ি তুকাইনি ভাইরা, গাড়ি দিতে আইলে তো কিতা? পয়সা। ড্রিঙ্ক নিতে। দেখো, আজকে তো হইতে না। দেখে হবে। দেখরায়নি অবস্থা হবো। দেখো তো অবস্থা রে।